เรื่อยๆ เฮาขับอย่างเดียว เออ แม่นอยู่เดี๋ยวมัน หาทางเมือเด้อ ทางมาหา นี่คือตอนนี้กำลังเมือพี่น้อง ถือว่าแล้วมัน ถ่ายตอนกลับได้ ตอนมาเนี่ยบ่ได้ถ่าย นี่คือทางมาแต่ผู้ใด มาแต่ทับควาย บ้านนาตาดนะ คือเป็นทางกับทางวิบากได้ ทางกับไปมาก็ถือว่าทางกับวิบาก เป็นเองไปนี่นะ ทางมาจากทับควายบ้านนาตาด มื้อนี้ให้เสี่ยวได้เป็นผู้ถือกล้อง ได้ผู้พาพอทองคำมาชมเป็นผู้ขับ มาหาคนย่างไปได้ มื้อนี้เปลี่ยนแผน มันไกลพี่น้องเลย ใช้มอเตอร์ไซค์ได้ขับไป แล้วก็ขับมาคือเก่า นี่ก็คือทางมาแต่ทับควายบ้านนาตาด ตอนนี้ใกล้สิฮอดอันพุทธสถานภูด่านหลวงแล้ว ของท่านเรวัต ภูวัด ตอนนี้ก็ใกล้เข้าสิฮอดแล้ว ใกล้สิฮอดพุทธสถานภูด่านหลวงแล้ว แต่ตอนมาเนี่ยบ่ได้ถ่ายเด้ บ่ได้ถ่ายตอนมา ถ่ายแต่ตอนเมือ เดี๋ยวข้างหน้าก็เห็นเนี่ยผม เป็นพระหันหลังคือครึ่งนึงเลย นั่นแหละคือเป็นพระบริเวณพุทธสถานภูด่านหลวงขนาดนั้นนะ นี่ก็คือภูด่านหลวง บ้านนาตาดครับ ตอนนี้กำลังเข้าไปบริเวณพุทธสถานนะ นี่ก็เดือนแจ้งจ้าได้มื้อนี้ มื้อนี้ขี่มอไซค์มาแล้วมื้อนี้ นี่คือเป็นบริเวณพุทธสถานภูด่านหลวง งามบ่เสี่ยว งาม สวยงามเนาะ คักคักคัก นี่คือเข้ามาบริเวณพุทธสถานแล้วนะ พุทธสถานภูด่านหลวง เบรกบ่อยากดีเลยสิ เดี๋ยว อยู่แน่ บ่อยากอยู่แน่ นี่คือบริเวณพุทธสถานภูด่านหลวง ตอนนี้ก็เข้ามาในทาง หลายแล้วปลา โอ้ ปลาหลายแล้วเสี่ยว มานี่มาฮอดสระได้พุ้น นี่คือสระปลาบริเวณภูด่านหลวง หรือว่าพุทธสถานภูด่านหลวงแหละนี่ เป็นอ่างได้ สระธรรมชาติได้ สระนี่ สระธรรมชาติเนาะเสี่ยวเนาะ โอ้ ปลาหลายเด้ นี่คือเป็นพุทธสถานของหลวงปู่เรวัตเพิ่นแน่นี่ บริเวณบ้านนาตาดนี่ มื้อนี้ผ่านมาก็เลยเอาภาพบริเวณพุทธสถานภูด่านหลวงแล้วนี่ นี่คือเป็นสระปูสระปลาธรรมชาติสร้างมาเด้ นี่ ไผบ่ได้จกเด้ นี่คือสระธรรมชาติของภูด่านหลวงบ้านนาตาดนะ